안녕하세요. 홍순례입니다. 저희 홍순례 박사 꿈의 몽에서 실증 사례에 바탕을 둔 올바른 동영상을 올리도록 하겠습니다. 많은 구독 신청 및 성원을 부탁드립니다. 이번 시간에는 인체의 분비물 가운데 가래침에 관해서 살펴보도록 하겠습니다. 함께 올려진 다음 동영상을 시청하시면 좋겠습니다. 그래서 인체에 관한 모든 것을 올리고자 합니다. 참고로 동영상 편집 프로그램을 소개하고자 합니다. 부르라고 그래서 인공지능을 활용한 영상 편집 프로그램이 되겠습니다. 제가 아는 한 동영상 편집 프로그램의 최고가 되겠습니다. 제가 이 부르를 이용해서 유튜브 방송 녹화 후에 편집을 하고 있는데요. 참 최고 너무 좋습니다. 또 무료고요. 너무 고마워서 여기에 소개하고자 합니다. 먼저 가래침에 관한 꿈의 몽 들어가기 전에 시를 한 편 보겠습니다. 김수영의 눈이라고 하는 시가 있습니다. 앞에 좀 전략됐고요. 젊은 시인이여 기침을 하자. 눈을 바라보며 밤새도록 고인 가슴의 가래라도 마음껏 뱉자. 소개하는 이유는 꿈의 상징과 문학적 상징이 일맥상통합니다. 또 우리 언어의 관습적 상징하고도 일맥상통하고 있습니다. 그래서 이 시는 김수영 시인의 참여문학이라고 할까요? 프랑스 말로 앙가지망 문학을 통해서 현실의 문제점을 제기하고 고쳐 나가고자 하는, 여기서 기침이라는 거는 부조리한 현실에 대해서 좀 깨어 있자. 가래라도 뱉는다는 거는 어떤 그러한 불의를 갖다가 못마땅해 하고 분리치는, 거기에 대해서 썩었다라고 말할 수 있는 불의에 대한 저항이 되겠습니다. 김수영 시인의 또 폭포라고 있습니다. 고등학교 교과서에 실려 있고 그런데요. 이렇게 폭포는 고든 소리를 내며 떨어진다. 그래서 고든 정신, 폭포의 장관을 노래한 게 아니라 이렇게 폭포처럼 어떠한 강직한 삶, 불의에 굴하지 않는 이런 것을 말하고 있습니다. 그래서 김수영 시인의 눈은 순수를 표상하는 눈을 제재로 해서 순수하고 정의로운 삶을 살아가고자 하는 의지를 형상하고 있습니다. 앞서 폭포의 시가 고든 정신, 역시 불의에 굴하지 않는 의지를 형상한 것처럼, 자, 그래서 여기에서 기침을 하는 행위는 꿈의 상징 의미하고 다르지 않습니다. 어떠한 속물적인 근성, 소시민적인 무사안일함, 부조리한 사회에 대한 알림, 우리가 기침하면은 알림, 경고, 각성, 깨우침, 자각하자, 이런 의미를 담고 있습니다. 또 여기서 가래침을 뱉는 행위는 썩은 걸 썩었다고 하는 부정적 현실에 대한 극복 의지, 불순하고 부정적인 것에 대한 적극적인 대항, 저항, 가래로 상징된 부정적 현실, 때묻은 욕망, 나쁜 정신을 몰아내고자 하는, 자, 그래서 꿈에서 가래침을 뱉어내는 꿈은 좋을까요? 나쁠까요? 네, 좋습니다. 뭔가 안 좋은 것을 빼내는 꿈의 상징과 문학적 상징, 또 관습적 상징은 일맥상통합니다. 기침, 재채기의 꿈을 살펴보면 기침은 장애, 각성, 깨달음을 상징한다. 뭔가 기침 난다는 거는 좀 문제가 있다는 거고요. 기침을 해서 가래를 뱉는 꿈은 쌓였던 근심이나 걱정이 해소됨을 뜻합니다. 인위적인 기침은 어떠한 일에 대한 주의나 각성을 촉구하는 일로 실현되고 있습니다. 어디 들어갈 적에 우리가 노크, 북한말로 송기척 하는 거 대신에 이렇게 인기척을 내죠. 이렇게 어떠한 나 들어간다, 이러한 알림의 표시가 되겠습니다. 자, 재채기를 시원스럽게 하는 꿈, 가래침을 시원하게 뱉어내는 꿈은 막혔던 일거리에 대한 시원한 해결을 가져오게 됩니다. 그러나 가래침을 뱉으려고 했는데 시원하게 뱉어지지 않고 목에 걸려있는 듯한 느낌의 꿈이 있습니다. 이 경우에 가래침으로 표상된 어떠한 일이나 근심거리, 걱정,
보기 싫은 그 어떤 것을 쉽사리 떨쳐버리지 못하는 일로 이루어집니다. 이것이 어떠한 일거리나 대상이 될 수도 있고 심지어 어떤 사람을 뜻할 수가 있습니다. 우리가 왜 거머리 같은 놈, 그 거머리가 바로 악착같이 달려드는 어떤 사람을 뜻했다면 가르침도 뭔가 사람의 행동이 조금 지저분한 그런 사람을 뜻한다고 보겠습니다. 꿈해몽은 반대가 아닌 비유나 상징, 암시, 유추로 풀이하면 되겠습니다. 또한 이러한 상징적인 미래의지 꿈은 꿈의 예지대로 이루어지는 특징이 있습니다. 자, 인체의 분비물, 가래침에 관한 꿈을 살펴보겠습니다. 가래에 피가 섞여 나오는 꿈이다. 정신적인 고통이 해소된다. 일단은 가래를 뱉었으니까. 그런데 피가 섞여서 나온다는 것은 피로 상징된 어떠한 재물의 손실이 수반되기도 합니다. 또 재물이 아니더라도 우리의 사람의 어떠한 정신적인 고통, 이것도 가능하다고 하겠습니다. 그러한 정신적인 고통을 상징한다고도 할 수 있습니다. 자, 두 번째, 가래를 토해내는 꿈 좋습니다. 뭔가 이렇게 골칫거리, 근심거리 그러한 걸 갖다가 해결하게 되고 오랫동안의 수건이 달성되고 해결되게 됩니다. 또 어떠한 보기 싫은 사람을 물리치는 일로도 실현 가능하다고 하겠습니다. 자, 가래를 시원스럽게 뱉는 꿈이다. 오랫동안 속을 썩이던 일이 해결되거나 귀찮은 사람을 떼어내는 일로 실현되겠습니다. 자, 그런데 남이 뱉은 가래나 침을 맞는 꿈이다. 현실에서 이런 일을 당하면 이거는 아주 치욕적이라고 그럴까요? 이거는 아주 최악의 일이 되겠습니다. 꿈에서도 역시 마찬가지로 남이 뱉은 가래나 침이 내 옷에 맞으면 옷으로 상징된 내 신분이나 직위, 명예에 먹칠, 심한 얘기로 똥칠하는 일이 있게 되겠습니다. 그래서 남으로부터 모욕과 불쾌를 당하고 그 일로 서로 싸우게 되는 아주 안 좋은 꿈이 되겠습니다. 자, 다섯 번째, 가래침을 뱉어내지 못하는 꿈이다. 꿈에서는 자신의 뜻대로 하는 게 좋습니다. 어떠한 동물을 갖다가 잡으려고 했는데 못 잡는 꿈, 죽이려고 했는데 못 죽이는 꿈, 뭘 훔쳐오려는데 훔쳐오지 못한 꿈, 다 안 좋습니다. 자신의 뜻대로 하는 게 좋습니다. 그래서 가래침을 뱉어내지 못했기 때문에 가래침으로 상징된 어떠한 못마땅한 일거리나 대상, 또 부조리한 어떤 일, 이런 것을 처리하려고 하지만 뱉어내지 못했기 때문에 속개나 썩이는 일로 실현됩니다. 일을 갖다가 완결지으려 해도 매듭짓지 못하게 되고, 또는 어떤 나를 갖다가 괴롭히는 어떤 사람을 떨쳐버리려고 해도 쉽사리 떨쳐버리지 못하게 되고, 또 현재 내가 어떤 병을 앓고 있다면 그 병을 쉽게 떨쳐내지 못한 일로 실현됩니다. 꿈은 꿈을 꾼 사람이 처한 상황에 따라 각각 달리 실현됩니다. 지금 유튜브에 보게 되면 뭐는 어쩌다, 뭐는 어쩌다, 엉터리 꿈해몽이 되겠습니다. 처한 상황에 따라서 얼마든지 다른 여러 가지 해몽이 나오게 되는 경우가 수없이 많습니다. 그래서 처한 상황을 무시하고 하는 해몽은 올바른 해몽이 될 수가 없습니다. 하지만 이렇게 가래침을 뱉어내지 못하는 꿈은 자기 뜻대로 이루어지지 않는 일로 실현될 수가 있습니다. 자, 제가 유튜브 활동을 하고 있습니다. 저희 홍순애 박사 꿈해몽에서 꿈에 대한 모든 것을 책임지도록 하겠습니다. 많은 성원을 부탁드리겠습니다.